วัดม่อนพญานาค จังหวัดพะเยาเด้อ เพิ่นก็กว้างขวาง ทางวัดเพิ่นก็ ทางครูบาเพิ่นก็ได้สร้างพญานาครอบดอย รอบวัด วัดเพิ่นก็อยู่บนดอยม่อนหนึ่งเนาะ ก็บรรยากาศก็ดี อยู่บนดอยนี่ ตังลุ่มก็เป็นโต้งเป็นนา เป็นไร่เป็นสวนของพี่น้องชาวบ้าน นี่ก็รอบดอย รอบวัดนี่ก็ขับรถไปแอ่วนะเจ้า เพิ่นก็เนี่ยพญานาครอบหมดเลยเน้อ ม่อนพญานาค จังหวัดพะเยาเจ้า ม่อนพญานาค จังหวัดพะเยา